코골이는 잠을 자는 중에 영구개하고 목젖이 늘려서 나는 소리입니다. 근데 코골이에는 흔히 수면무호흡증이라고 해서 자는 중에 숨이 멈추는 상태가 동반이 됩니다. 숨이 멈추면 몸에 산소 공급이 안 되기 때문에 그로 인해서 혈압이 올라가게 되고요. 또 숨이 멈추면 답답해서 자주 깨기 때문에 밤에 깊은 잠을 못 잡니다. 그래서 낮에 만성적으로 피로를 느끼고 졸리고 기억력이나 집중력이 떨어지는 일이 생깁니다. 수면센터에서 하룻밤 입원을 해서 자면서 검사를 하는 수면다운 검사를 받게 됩니다. 수면다운 검사를 통해서 수면무호흡증이 심한 정도를 파악을 하게 되고 그에 따라서 치료법을 결정하게 됩니다. 가장 심한 경우에는 상기도 양압술이라고 해서 마스크처럼 생긴 것을 쓰고 잠을 자게 되는데요. 그때 그 양압기에서 일정한 압력의 공기가 나와서 기도를 뚫어주게 됩니다. 이게 가장 효과적인 치료법입니다. 코골이의 수면무호흡증이 중간 정도로 심하게 동반이 되는 경우에는 수술적으로 치료를 할 수도 있지만 구강내 장치라고 해서 이렇게 틀니처럼 생긴 것을 끼고 주무실 수 있습니다. 이 경우에는 이 구조적으로 아래턱을 앞으로 빼게끔 만들어줘서 뒤에 기도 공간이 생기게끔 만들어줍니다. 이런 치료법도 효과적입니다. 그 정도가 심하지 않은 경우에는 아주 이제 간단한 수술로서 그 코골이와 수면무호흡증을 치료를 할 수 있습니다. 그리고 검사를 해봤는데 수면무호흡증은 거의 없고 코골이만 있는 경우에는 코골이만 해결하는 수술을 할 수 있습니다. 그때는 임플란트 수술이라고 해서 그 연구개, 목젖 윗부분에 의료용 플라스틱을 삽입을 해서 뚫리지 않도록 만들어주는 그런 수술을 할 수도 있습니다. 코골이 수면무호흡증은 체중이 증가하면 심해집니다. 그래서 코골이 수면무호흡증을 예방하기 위해서는 체중 증가를 막아야지 되고 또 아주 심한 경우에는 옆으로 누워서 주무시는 게 단기적으로는 도움이 됩니다. 그런 습관을 이제 이용을 하시는 것도 좋겠습니다.